আসসালামু আলাইকুম। মেজু ভাই নি? ওয়ালাইকুম সালাম। কামিল নি রে? জি ভাই, কিতা করা? কাম থাকি আইছইন নি? না, আমি তো এক সপ্তাহ ধরি অফ নাই নি, আমি তো হউর বাড়ি বেড়ানিত আইছি। আচ্ছা, ভালা আছইন নি? সব ভালা তো? আলহামদুলিল্লাহ, ভালা আছি। তুমরা সকল ভালা তো? জি, আছি। কিতা রে ভাই, কিতা লাগি ফোন করলে এখন? আপনে একলা আছইন নি ভাই সাব, না? ওই না, আমি একলা আছি, একলা আছি। ওটা জরুরি মাত মাততাম আপনার। ও দেশ থাকি কুনু খবর পাইছইন নি আপনে? না বে, আমি তো কুনু খবর উবর পাইলাম না। কেনে, কিতা অইছে? ইতা কিতা কও? গেরামর মানষে জানিয়া হারলো আর তুমি এখনো জানছো না, তুমি তো হউর বাড়ি গিয়া ঘুমাইরায় রে বা। না, আমি তো অনো তোরে কইলাম আইছি অনো, রোজা নাই নি, আর অনো তারা দাওয়াত দিলাইছে, এর লাগি আইছি অনো 3-4 দিনর লাগি। যাই হোক, মানে বিষয় অইলো গিয়া, এই বড় ভাইর কুনু বিষয়ে তুমি খবর পাইছো না দেশ থাকি? না, বড় ভাই তো 3-4 দিন আগে বড় ভাইর লগে মাত অইছে, কইছইন ভালা আছইন। ও আর কুনু তো মাত না। আচ্ছা, তাইলে আমার কথা হুনো, মানে দেশ থাকি আমি খবর পাইছি, আমার তো ভাই মাথায় কাম করের না, বুঝছো নি? মানে বড় ভাই যে দেশো গেলা গত হাপ্তা, গিয়া বিলে তাইন বিলে কইন্যা তুকাইরা, তাইন বিলে বিয়া করতা। দূর, ইতা কিতা মাতস? ও তো তুমি কইলা দূর, কিতা মাতো, আমি কিতা আনা হুইন্যা আমি কিতা মাতরাম নি তা? ইতা অইলে তো আমি খবর উবর পাইলাম না বে, তুই ইতা খবর পাস কই? আমারে গাঁও থাকি কইয়া আরছইন বা, দুই তিনজন মানষে আমারে গাঁও থাকি কইয়া আরছইন। তুমার ঘরো ভাবি গেছলা নি? না, ঘরো তো না, আমি ভাবি মিস কল দিছলা দুই একটা, আমি আর এবার ব্যাক করছি না, করমু, কাইলকু কল দিমুনে একবার। আজকে ভাবি আর ভাতিজা আমার ঘরো আইছইন বিকালে। আচ্ছা। আইয়া দেখি ভাবিয়ে দেখি আউ মাউ করিয়া কান্দা। কইলাম, "কিতা অইছে বিষয়?" অনে কইন, "তুমার ভাইয়ে দেশো যে গেছইন গত হাপ্তা, অনে এই তাইন বিলে বিয়া করিলিতা আরোখান।" ইয়া মা, ই কিতা? অনে ভাতিজা গিয়া কান্দের, ভাবি এমদি কান্দা। অনে তুমি তো গিয়া তুমার হউর বাড়ি গিয়া বইতাছো, আমি তো কইমু না তুমার গেছে গেছইন পয়লা। তুমি ঘরো কেউ নাই। জানো না। ঘরো কেউ নাই। মানে ইতা হুইন্যা ভাই, আমার তো মাথায় কাম করের না। দেখরায় নি, মানে ওই দিনে তাইন বুড়া কালো যে তাইন গিয়া এই যে ভীমরতি ধরছইন, বড় ভাইয়ে। দূর, তুইও পাগল অইগেলে নি বে, মানষর কথায় যেনে নাচ রে। ভাইর এখন বয়স অইছে নি? 51, 52 অইযার বয়স। আমি যে কই ভাবি আইছইন, ভাবি নিজে আইয়া কইছইন, তুমি ইখান বিশ্বাস করো না নি আমার কথা? তোর কথা বিশ্বাস কররাম, ভাই, ইটা তো বিশ্বাস করার কুনু কথা নায় বে। ভাইয়ে তো জীবনেও হুনরাম না, কইলাও না আমরারে, যে বিয়া কতখান ভবিষ্যতে করবা, আর ই গেলা। তাইনর বয়স কম অইছে নি বা, তাইন দিনে অনে গিয়া ই বুড়া কালো দিনে ই যে আমিও তো ওটা কইরাম বে। ফুরুতা চারিগু থইয়া তাইন, ই যে বিয়া আরোখান করতা দিনে তাইন এই খাড়া অইছইন। ইটা তো পুরা পাগলামি, ইটা আমার গেছে লাগের না, ইটা ঠিক। ইটা হুনার হুনার কথা কইরা মনে হয়। আর ভাই, তুমিও যেনে বুঝলাম না, ইয়ে কিতা খালি কইরা হুনা হুনা। আমি যে কই তুমারে, এই মতিন বেটায় আমারে কইছইন, তরমুজ বেটায় আমারে কইছইন, তারা নিজে ফোন দিয়া আমারে কইছে। এবারে আমরা লাগাবাড়ি নাই নি বা? ই ঠিক আছে, যদি সত্য অয় ঘটনা, ভাই, ইটা কিতা আদম সুদম লাগাইছইন, আমি বুঝলাম না। তে তুমি তো দেখা যায়, ইয়ে, অনে দেখা যায় তুমি একবারে, এই কিতা ছাড়িচ্ছ একবারে, কুনু খবর না, তো কুচ্ছু রাখাত নাই। আচ্ছা, ইটা, আচ্ছা, তুই আমারে ক, আমি যেনে বিশ্বাস করতাম যেনে, ইটা তো কল্পনার বাইরে নায় নি, এর লাগি আমি বিশ্বাস করি না। আর যদি হাছাও অইয়া থাকে, ইটা কিতা লাগাইছইন ভাই সাহেব? না, তাইন লন্ডন থাকি গিয়া ইটা কিতা শুরু করছইন বা? আমরা তো কিছু, মানে, আমার মাথা কাম করে না বা। আমি আছলাম মানে শপিং। এ কামিল। বুঝছো নি কথা? আমি আছলাম শপিংও। শপিং থাকি আমি ইটা হুইন্যা, শপিং উপিং করছি না, আমার বউর লগে দরবার করিয়া ঘরো আইছি। আইয়া তুমার ওটা মাত মাতরাম ও ভাবির লগে। এই বিচারে কানতে কানতে শেষ। ইটা তো ভাই হিসাবে ইটা কিতা লাগাইছে? ইটা তো মান ইজ্জত লইয়া টান দিব ওই। মান ইজ্জত আর অইলো নি বা আর? ই বাপ দাদার নাম তো তাইন অনো মিটাইলিবা একবারে। অনে আমার কথা বুঝো কিতা আমি কই। অনে তুমি কখানো আখতায় কখানো ছেদ মারো, মাইরা একবারে, তুমার একবারে মাতরে একবারে কাটিলাও। তুমি একটু ঠান্ডা মাথায় ভাইসাবর লগে মাতমু আমরা দুইও ভাইয়ে, তাইনরে কলো আনি, আইন্না বুঝি। আচ্ছা, আন। বিষয়টা বুঝি। তুমি একটু ঠান্ডা মাথায় মাতো। সবসময় তুমি তো গরম অই যাও ফট করি। ইলা খালি গরম অইলে তো খালি অইতো নায়। আমি অন্যায় দেখতাম পারি না, জানোস না নি ইটা? তুমি ইতা জিনিস ভাই, ওই দিনে বিচারে দিনে কান্দের, ইতা কান্দার ভাই অভিশাপ লাগি যিবো ভাই। বুঝার, তুমি তো নিজে বুঝরায়। ও, আচ্ছা, এক কাম কর, দেখ, বড় ভাই। তো ইয়া তাইন মানে ইতা করলে কি ইটা অইবো নি? আমি ভাইরে হারাইরাম। আচ্ছা, দেখ, বড় ভাইরে হারাইল জানি দেখ। বড় ভাইরে আমি লাইনো হারাইরাম, হারানি বাদে তুমি একটু ঠান্ডা মাথায় মাতো। পয়লা আমরা জিকাই বিষয়টা বুঝি। যদি দেখা যায় কেন হাছাউ, মানে দুই ভাইয়ে কিলা বুঝাইয়া বাজাইয়া কিলা মানে ঠিক করতাম তাইনরে, ওলা ঠান্ডা মাথায় মাতো, বুঝছো নি? তুমার কাছে আমি রিকোয়েস্ট কররাম ওখানটা। দেখি বড় ভাই ধরইন নি। আচ্ছা, দেখ, কল দিয়া দেখ। রিং অর, ধর। আসসালামু আলাইকুম। হ্যালো, ওয়ালাইকুম সালাম। কিতা খবর? কামিল আর হানিফ দুইজনেও দি কল দিছো। আমি তোমরারে কল দিলাম। আলাইকুম বড় ভাই, ভালা আছইন নি? ওয়ালাইকুম সালাম, আছি রে ভাই, ভালা। নামাজো গেছলা না ভাই সাহেব? ওই, অত নমাজ পড়িয়া আইছি, আর দেশো যে গরম পড়ছে রে ভাই, মাইত্তা লাভ নাই, বুঝছত নি? গোসল করতে করতে শেষ, শরীর ঘামি যায় খালি, খুব বেশি গরম। আর রাইতে এমনেও তোমরারে আমি ফোন দিলাম নে আজকু, যে জব্বার বেটায় জেগা বেচতো, তো জেগা ওখান রাখিলে তো ভালা অইবো না নি? আচ্ছা, আর তোমার জাগা তো নে ফালাও। আমার কথা বুঝো, আমরা করছি যে ফোন যেটার লাগি, তোমার জাগা ফালাও নে, জাগা বিষয় ইম্পর্টেন্ট নায়। আমরা যেটার লাগি এই ফোন করছি জরুরি, ওগু আগে মাতি তো আগে। কিতা কও চাইন? কিচ্ছু হইতে নাই। মেজো ভাই মাত পাইনি বা, তুমি মাতো। ভাই সাহেব, আমারে তো কামিলে ফোন দিয়া এখন আমার তালু জিফরা লাগিয়া বইতাছে। ইতা কিতা হুনরাম ভাই সাহেব, আমি তো বুঝে উঠতারাম না। বিয়া শাদি না কিতা বিলে উতা কামিলে কইলো, আমি তো বুঝরাম না কোনটা। কিতা হুনছো তোমরা? হুনরাম আপনে বিলে গিয়া বিয়া না কিতা এখান করিলিতা চাইরা না কিতা। তাইন গিয়া কইন্যা দেখরা বা, তাইন বিলে কইন্যা দেখরা, না কইন্যা কার লাগি দেখরা, ভাইর লাগি দেখরা, না ভাতিজাগুর লাগি দেখরা। তুমিও কিতা মাতো ইও বুঝি না। ইতা কিতা হুনরাম ভাই সাহেব, আমি তো বুঝে উঠতারাম না। তুমিও মাতো দেনে রে বা লাগি, যেমন ইতা কিতা মাতরায় তুমি তাল পাইরায় না। তাইর লাগি কইন্যা দেখরা, না ভাতিজার লাগি কইন্যা দেখরা, ওখান সুজা জিকাও তাইনরে। ইতা মান সম্মান বাঁচাই যাইতো না এই লন্ডন। তোমরা ই উলি আরম্ভ করলায় কামিল, কেনে? তুইও, কামিল, আমিও বুঝি না, তুই কিতা মাকাল অইছত নাকি? তে ভাই সাহেবে তুই যদি কইন্যা দেখইন, তে তো ভাতিজার লাগি দেখবা না নি এখন? ভাই সাহেবর বয়স কম অইছে নি, 51 ইয়ার্স। ভাই সাহেব, তুমি তো কইরায় খালি, তুমি তো আমার লাগি ন্যায় কররায়। এই যে ভাতিজা আর ভাবি যে আইছইন ঘরো, আইয়া যদি এনে যে খান লাগুট্টা বিচারিয়ে, বিচারিয়ে কিতা কেন মিছা মাতইন নি? তুমি জিকাও, ডাইরেক্ট জিকাও তানরে। ভাই সাহেব, কিতা হুনরাম, আপনে কউক্কা চাইন আমরারে, কিতা জাগা জমিন ইতা বাদ দেও। যেখান হুনছো ঠিকউ আছে, তোমরার ভাতিজার লাগি নায়, বিয়া আমিও করতাম, এর লাগি আমি কইন্যা তুকারাম। তখন কিতা অইছে ইটা? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা মাতইন ভাই তাবা? আমার তো মাথা নষ্ট অই গেছে বাবা রে বাবা। আমি আছলাম শপিংও, আমার বউর লগে শপিং তে বাইর অই আইছি তোমার ঘরো, এই ইতা হুনিয়া। তোরে কে কইছে ইতা? হুনছো তো ঠিকউ আছে, তে কিতা অইছে তে কেন? অত চিল্লাও কেনে তে তোমরা? তুমি ইটা কোন হালত লাগাইছো? তোমার কিতা অনে বিয়া করার বয়স নি বা? তোমরারে, তোরে কে কইছে? ওখানে তোমার বয়স কিতা কম এ কামিল, বয়স 51 ইয়ার্স বে, 2 দিন বাদে 52 অই যিবো বে। 2 মাস আছে বা, আর মাত্র 2 মাস আছে, তাইন 52ত পড়রা। তোরে কে কইছে? তোমরা মাথা গরম কইরো না, ঠান্ডা মাথায় আমার কথা হুনো আগে। তোমরারে কে কইছে আমার ই বিয়ার কথা? কেনে ভাবি আইয়া কইছইন, ভাতিজা আইয়া কইছে। তারারে নু কইলাম বে, তোর ভাতিজা, যে ভাতিজা তোমার, তোর ভাবিরে, হে আইয়া কইছে, আব্বায় যদি ইলা করইন, আমি আব্বারে ঘরো তুলবার লাইতাম না। তোর ভাবিরে নু কইলাম, ইতা তোমরার লগে মাতামাতিও করতো না। দেশো ইতা সম্পত্তি কে লুক আফটার করতো? দেশো আইছি আমরা তিনো ভাই লন্ডন। ও এইন বাড়ি দখল করিলায়, হেইন ওতা করিলায়, এর মাঝে মানুষ রাখিয়া কাম করানি লাগে। তে বিয়া এখান কইরা যদি দেশো থইয়া যাই বউ এগু, তে তো বাড়ি ঘর সাফ সাফা করতো পারবো। আর দেশো যে সময় তোমরা আইবায় মাঝে মাঝে, তোমরারও রান্দা উন্দা খাওয়াইতো পারবো। এর লাগি আমি ডিসিশন লইছি। হুনো বা মাত হুনো, অনো তাইন বিয়া কইরা দিয়া যে আমরারে রান্দা খাওয়াইবার লাগি। আমরার বউ লইয়া আমরা আইতাম না দেশো। আমরারে রান্দা খাওয়াইবার লাগি তুমি আরক বউ বিয়া করা লাগবে। আর আমরা কিতা ভাই সাহেব দেশো গেছি না নি? গিয়া খাইয়া আইছি না নি? আপনে অনো উদাহরণ দিরা আমরারে, আমরা গেলে রান্দা খাওয়ানি লাগবো। এ মাকাল অকল, আমার কথা হুনো, আমি কিতা করাম। আমরার যত সম্পত্তি, বাড়ি ঘর রাখার লাগি মাসো 15-20 হাজার টেকা নষ্ট করা লাগে, কামলা মানুষ রাখিয়া। বিয়া এখান কইরা যদি থইয়া আই দেশো, তে তো তাই বেটে ঘরও সাফ সাফা করলো, এর মাঝে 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 তোমরাও দেশো গেলায়, রান্দা খাওয়াইলো, আমিও দেশো যাই, গিয়া 3 মাস, 4 মাস থাকি, আমারও রান্দা খাওয়াইলো। মেজো ভাই, এ কামিল হুন। কই, তাইন যে কইন বিয়া করতা, বিয়া করতা, তাইন কিতা কুনু ধনীর ফুরি বিয়া করতা পারবা নি তাইন? তাইন যে কুনু ধনীর ফুরি বিয়া তো আমি কইরাম বে, বিয়া করলে তো গরিবর ফুরি বিয়া করতে অইবো। আর গরিবর ফুরি বিয়া করলে লালচে তারা দিব বিয়া, বাদে ভাতিজি ভাতিজি জন্মাইবা আরো দুই একগু, বাদে কিতা করবে? ওটায় বেজাল করবা আমরা সকলটির লগে, ওটা পাইছে তুই যাইতানি। এখন সময় অইছে নি ওটা? তো ইখান বুঝতে রাজি নায়। তাইন তো ই গরিবে তো বিয়া দে, ও লালচেও দে, মানে তার ফুরিগুতায় খায়, মানে উচিল্লায় খাইতে অত করি। তো ইগুর ঘরো যদি অনে ভাতিজা ভাতিজি অয়, তে আমার এই যে নিনো যে চারিগু ভাতিজা ভাতিজি, ইতার লগে মাইর করতো নি তাই? আমি বুঝি না। ভাই সাহেব, তো দেখা যায়, আমার কথা বুঝো, হুনো, আমি কই, আমি তোমার সব ছোট ভাই, আমরা অইলাম গিয়া তিন ভাই, বুঝছো নি? এক বইন। ওকে, তুমি সব বড়, আমি সকলর ছোট। আমি ছোট ভাই তোমারে কইরাম, বুঝাইয়া কইরাম, তুমি বুঝো, আমার মাতটা বুঝো একটু খেয়াল কইরা, ঠান্ডা মাথায়। তুমরার কথা আমার বুঝতাম কিতা বে? তুমরার ভাবিরে আমি কইছি, তুমরার ইতা হুনাইতো না কিয়া? তাই কেনে তুমরার ইতা হুনাইতো? আর ইসলামও হুন, ইসলামর তরিকে চাইর বিয়া করতাম পারমু। আচ্ছা, ইসলামর তরিকা তুমি চাইর বিয়া করতায়, কিতার লাগি বা তুমি বিয়া কইরা ই অশান্তি কিতার লাগি, তুমার সুখর সংসারো কিতার লাগি তুমি অশান্তি অনে হারাইতায়? তুমি অসুখী নি? এখন এ ভাইসাব, এ কামিল ভাইসাবরে জিগা করে। এখন ফ্যামিলিত আগুন লাগাইবার সময় নি? তাইনর অউ বয়স নি বা অনে বা? আমরার বাপ দাদার নাম তাইন অনে মিটাইতে চাইরা নি, অউ বুড়া কালো। ইতো দেখা যায় আমরারও মান ইজ্জত লইয়া টান দিব। এখন গ্রামো মাইনষে মাতে, তাইন দেখাদেখি কররা। যুদি হাছাউ বিয়া করইন, তে তো আমরা মুখ দেখাইতে পারতাম নায়। মুখ কিলা দেখাইবায় বা? মুখ কিলা দেখাইবায়? আমার কথা বুঝো। মেজো ভাই, তুমি আছো ইখানো? বড় ভাই, আপনে একটু খেয়াল কইরা হুনউক্কা। মাতখানতা বালা ঠিকে সমঝউক্কা আপনে পয়লা, আমরা কিতা কই, আপনে বুঝউক্কা, ঠান্ডা মাথা মাতখানতা বুঝউক্কা। বুঝছো নি কথা? আজকে তুমি অউ চিন্তা করো, ভাতিজা আমরার অইলো গিয়া আল্লাহ দিলে দুগু, ভাতিজিও দুগু। বুঝছো নি? বড়গু তো হেষ পুরা শিয়ান অনে, তার বয়স 25। বিয়া করাইতাম তারে, অনে তুমি করবার বয়স নায়। অউ ভাতিজা, হে যে সময় ছুটো আছিল, তুমি এক জারা চিন্তা করো, হে যে সময় ছুটো আছিল, হে একদিন বেমার পড়ছিল, মনো আছে নি তুমার ইটা? অয়, মনো আছে। এ কি জাত বেমার আছিল, এ বাঁচতো আছিল না। তুমি তারে আস্তা রাইত, আমরা সবে তারে ফর দিছি, তুমি বইয়া আস্তা রাইত কানছো, অউ তুমি গরু দিছো একটা বাটাইয়া, খতম পড়াইছো, দোয়া দুরুদ করাইছো। তারে থুইয়া তুমি কুনুখানো যাও না, তার লাগি তুমি বারা গেলে সুইট আনরায়, ইতা আনরায়, ইতা আনরায়, যেতা কয় হে তুমি তারে দেরায়। তার লাগি তুমার আলাদা মায়া। অউ ভাতিজায় কালকে আমার ঘরো কইয়া যায়, কয়, "চাচা যুদি আব্বায় ই কাম করইন, আব্বারে আমি ঘরো তুলবার লাগতাম নায়।" তারে হে ভাতিজা মানে চাচারে কইয়া গেছে কথা। এরা তার গেছে মুখ দেখাইতাম কিলা আমরা? তুমি অখান এক জারা গভীরভাবে চিন্তা করো। এরপরে তুমার ফুরি বড়গু, তাইরে ছাড়া তুমি ভাত খাও না। তাই তুমার ধারো আইয়া বইতে অইবো, তুমি তাইরে খাবাইতে অইবায়, তারপরে তুমি খাইবায়। তুমি অউতার কথা ভুলি গেলায় নি? তুমার ফুরি কথা, তুমার এ কামিল, আমার কথা হুন। ভাতিজা ভাতিজির কথা বাদ দে, ভাবির কথা ক ভাইসাবরে। অউ যে ভাবির, অউ তো ভালা কথা, অউ আইলা ভাবির মাত আইলায়। এই বিচাইরে আমরার লাগি কিতা না কি করছে। আমরা আস্তা ফ্যামিলিরে বেটিয়ে, তুমি বিয়া করছো বাদ গিয়া, আমরা দুইও ভাই এই সময় দেশো আছলাম। আমরারে বিচাইরে কিলা লন্ডন আনতো, দিনরে রাইত কইরা কাম কইরা। তুমি এই সময় কয় টেকা বেতন পাও বা? তুমরারে তাই কিতা জাদু উদু করিলছে না, ইটা কিতা মাতো তুমি? অয়, অয়, আমরারে জাদু করিলিবো না নিতে। এ বিচাইরে তো আমরারে জাদু করিলিবো না, বেটিয়ে তো আমরারে রাখছে উঠি গিয়া বা। তুমি তো তুমার দুনিয়াত ঘুরায়, তুমারে কিতা কেউ জাদু উদু করিলিছে না কিতা? লাগে তো আমার গেছে রে কামিল। জাদু কে করছে? তুমরা একটা থাকি আরেকটা মাতো বে। তুমরার মাথাত দোষ ধরিলছে। হুনো বড় ভাইসাব, আমার কথা বুঝো, তুমি ভুলিও না, তুমি এক জারা চিন্তা করিয়া দেখো, অউ ভাবিয়ে তুমার লাগি কিতা করছইন। তুমি দেশ থাকি এই সময় নয়া আইছলায়, ভাই, তুমি কাম কাজ ভালা করিয়া পারতায় না, যেখানো কামো যাও তুমারে বিদায় করি লইতো, ভুলি গেছো নি তুমি ইতা? না, মনো আছে। অউ ভাবিয়ে তুমার প্রায় 7 দিন কাম করছইন, কাম কইরা দেশো দিছইন আমরারে, তুমার ঘরও চালাইছইন। ইতা আমরা কিতা ভুলিলিমু নি? আমরা চকুর দেখা বা। কিতা ও মেজো ভাইসাব, তুমি মাতো না নে? কিতা মাততাম বে, আমার মাথার মগজে কাম করের না। ভাইসাব, ইতা কিতা হুনরাম আর কিতা লাগাইরা। ভাবিয়ে কিতা না করছইন আমরার লাগি। হে আমারে আনলা, তোরেও আনলা অউ দেশো। কাম করিয়া, বিয়া শাদি করাইয়া। এ বেটির বিয়ার সোনা পর্যন্ত তুমার এই হানিফ ভাইর বিয়ার সময় দিলাইছে। আর অউ ভাবিরে তুমি চাইরায় কষ্ট দিতায়। তুমার সোনার সংসার কিতার লাগি ভাই তুমি ভাংতায়, কিতার লাগি চাইরায় তুমি সোনার সংসারটা? হুনো বড় ভাইসাব, যেছা যেছা বুদ্ধি দেউক, তুমারে আমরা ছোট ভাই হিসাবে আমরা অনুরোধ কররাম আল্লার ওয়াস্তে, তুমি বুঝার চেষ্টা করো, ই কাম খান্তা তুমি কইরো না। আর ঘরর খান্তার মাঝে ইয়া অশান্তিটা কইরো না ভাই, তুমার গেছে আমি জুরাতে চাইরাম। তুমি নমাজ পড়ি আইছো অনে, এক জারাতা চিন্তা করো। আমি যে একটা কইতাম চাইরাম, কামিল, আমি যে একটা বড় ভাইসাবরে কইতাম চাইরাম, যে বড় ভাইসাব দেখউক্কা, ভাবি অইলা আমরার মার কাম করিয়া যাইরা আমরার লাগি। আমরার একটা পরিবার, তিন ভাইয়র পরিবাররে তাইন এখানো দলা করিয়া রাখছইন। ঈদর সময় আইলে আমরারে ফোন করিয়া, আমার বউরে ফোন করিয়া, আমার ফুরুতারে ফোন করিয়া জিগা করবা, "তুমরা লইছো নি কুনতা?" না লইলে অউ ভাবিয়ে আমরারে কাপড় আগে দিয়া বাদে তারা কিনইন। ইখান বড় ভাইসাবে জানইন না? ইখান তো তাইন তো নিজে চোখে দেখা বা। তুমার বউরে আমার ফুরুতারে না দিয়া কুনু ঈদো বেটিয়ে কাপড় ফিনছে নি? ই ভাবির যদি চউখেদি পানি আয় ভাইসাব, আমি আপনারে কইরাম বুঝাইয়া বালা ঠিকে। ই ভাবির চউখে যদি পানি আয় ভাইসাব, আমরা সহ্য করতাম পারতাম নায়। দরকার অয় ভাই, আমরা ভাবির লগে আছি, আমরা আপনারে একে ভুলিলিমু, কিন্তু আমরা ভাবিরে ভুলতাম পারতাম না। তুমি ভাই তুমার ফুরুতার মুখায় চিন্তা করো, ভাবির মুখায় যারা তুমি একটুকটা চিন্তা করে, তুমি মাথা নিচে দি দিয়া যারা চিন্তা করে তুমি দেখো খালি ভাই, বুঝছো নি? তুমি ই ভুল খানতা কইরো না ভাই। যদি ভাই তুমি আমরা অতটা কওয়ার বাদে যদি ভাই তুমি ই সিদ্ধান্ত নেও ভাই, আমরা দুইও ভাইরে তো তুমি পাইতায়ও নায়, তুমার বউ ফুরুতার দেখাও তুমি পাইতায় নায় আর কুনুদিনও। অউ তুমারে অখান জানাই দিলাম। এলা তুমি কও চিন্তা কইরা তুমি কিতা করতায়। আপনে সিদ্ধান্ত কিতা করবা দেখউক্কা ভাইসাব, আমরা আর যেখান কইবার কই দিছি আমরা। ভাই অকল, আসলে তুমরারে যে কিতা কইতাম নিজেও জানি না। আমি তুমরার লগে যে চউখ মিলাইয়া ছোট ছোট ভাইয়াইন্তর সামনে যে অখন মাততাম, কিলা অনো চউখ মিলাইয়া তুমরার চউখে চউখে চউখ মিলাইয়া মাততাম, ইটাও আসলে বুঝরাম না। আসলে তুমরা যেখনাইন কইয়া গেছো, হাছাউ কইয়া গেছো ভাই অকল, যে দেশো যাওয়া, আওয়া যাওয়ার পর নিজেও জানি না যে কিতা অইছে আখতা ধরি। দেশর কিছু মানুষে যুক্তি দিছইন, বুলে তুমার তিনো ভাই, তুমরা লন্ডন, দেশো কেউ নাই, তা আইছো যেহেতু বিয়া এখান করিলাও। বাড়িঘর দেখবো নে, সম্পত্তি অতা দেখবো নে। কিন্তু তুমরা ছোট ছোট ভাইয়াইন্তে অখন আমারে যেলাখান বুঝাইছো, যেলাখান কইছো, বিশেষ করি কামিলের একটা কথায় আমার আসলে আমি অখন চিন্তা কররাম যে আমি আসলে তো মানুষর যুক্তি অন্ধ অইগেছি। আমার যে ফুয়ার কথা তুই কইয়া গেছত রে ভাই, আমার চউখে চউখে ভাসছে। আমার অউ ফুয়ার লাগি পাগলের লাখান আমি যে সময় অসুস্থ আছিলে যে আমার ফুয়া, আমার ফুয়া কইয়া কততা করছি। আর আইজ তুইও যে কথা অখন কইয়া গেছত যে আমার ফুয়ায় আইয়া কইছে তোরে যে আমার আব্বায় যদি ইলানটা করইন, তে আমারে ঘর থাকি বার কইরা দিলাইবো, এর চেয়ে বড় শরম আর লজ্জা তো রে ভাই আমার জীবনো অইতো পারে না। আমি আসলে দেশের মানুষের যাওয়ার পর, দেশো যাওয়ার পর মানষের কুচল্লায়, মানষের যুক্তির মাঝে পইরা ভুলি গেছলাম যে আমার বউ আমার ফ্যামিলির লাগি কতখান কষ্ট করছে, বা আমার যে চাইরটা ফুরুত্তা লন্ডনের মাটিত আমি থুই আইছি, আমি ভুলি গেছলাম ভাই অকল, যে কারণে আমি ই সিদ্ধান্ত লইছলাম। আইজ তুমরা যদি আমারে হয়তো বুঝাইতায় না অখন, তে হয়তো আমি ভুলটা করিলাম নে। অনেক সময় আছে যে ছোট ছোট ভাইয়াইন্তর কত হুনা লাগে, বড় বড় ভাই অকলতে। আইজ তুমরা আমারে যেলাখান বুঝাইছো, আর যেলাখান তুমরা তুমরার ভাবিরে ভাতিজারে সাপোর্ট করছো, আমারে পর্যন্ত কইছো লগ ছাড়ি দিবায়। আসলে ভাই অকল, আমি তুমরার কথায়, দুইও ভাইর কথায় আমার বুকটা ভরি গেছে যে আমার অলাখান দুইটা ভাই আছে, যে আমি একটা মিস্টেক করাত গেছলাম গি, ভুল করাত গেছলাম গি, যে আমার দুইও ভাই আমারে অত বড় একটা বিপদ থাকি তুমরা বাঁচাইছো। তুমরা তুমরার ভাবিরে অখানও কইও যে মাফের তো যোগ্য ইটা নায়, এখানে যেহেতু আমি কয়েকখানো কইন্যা দেখছি, আজকু যদি তুমরা আমারে কইতায় না, বুঝাইতায় না, তে হয়তো আমি ভুলটা করিলাম নে। তো যেহেতু তুমরা বুঝাইছো রে ভাই, আমি ইলাখান কুনু কাম আর করতাম নায়। তুমরার ভাবিরে তুমরা বুঝাইও, আর সামনের হাপ্তাও আমি টিকিট কাইট্টা আইরাম লন্ডন। আলহামদুলিল্লাহ, তুমি যেলা কইছো বড় ভাই, আমরা হুনিয়াও খুশি অইছি দুইও ভাই। আপনে আউকা, আমরা ইটা ভাবিরে লইয়া আমরা বইয়া ইটা সর্ট আউট করমু নে। ভাবি আমরার কথা ফালাইতা নায়। কেনে ভাবি আমরারে ফুরু ভাইয়াইন্তর লাখান মায়া করইন, ইগু আপনে বালা কইরা জানইন। আইজ তাইনর কারণে মানে আমরার বউ আইন্তরে, তাইন আমরার বউ আইন্তরে এখন পর্যন্ত তাইন মানে সব সময় খিয়াল রাখইন, সব কিছু দিয়া যায়রা time to time. তাইন এখান কাপড় লইলে আমরার বউ আইন্তরে দিয়া যায়রা তাইন কাপড় চোপড়, সবতা এভরিথিং তাইন মানে লুক আফটার কররা আমরার ফ্যামিলিরে ইয়ে। বুঝছইন নি? আমরা জানি তাইন কিলা। যতখান কইয়া গেছো, ততখান হাছাউ কইয়া গেছো, মিছা এক কথাও কইছো না। এর লাগি তুমরার চউখে চউখে চউখ মিলাইয়াও দে আমি কথা কইতাম রে ভাই অকল, তুমরা আমার ছোট ভাইয়াইন, মানে আমার গেছে অলাখান শরম করের, লজ্জা করের যে তুমরার চউখে দি চাইয়া কেমনে কথা কইতাম। আমি নিজেও জানতাম না যে দেশো গিয়া মাইনষের চল্লাত পইরা যে আমি ইলাখান একটা ডিসিশনো গেছলাম গি, আসলে ইটা ঠিক নায়। আর তুমরার ভাবিয়ে যতখান আমরার ফ্যামিলির লাগি করছে, ইটা তো ঋণ উস্তামও পারতাম না এ বেটির। আর মাইনষের চল্লায় আসলে রে ভাই নিজের সুখের সংসার আমি নষ্ট করিলাম নে, যে তুমরা দুইও ভাইয়ে বুঝাইতায় না। তে তুমরা দুইও ভাইরে আমি অসংখ্য ধন্যবাদ জানাই যে আমারে তুমরা সময় মতন যে বুঝাইছো, যুক্তি দিছো। খালি ছোট ভাই অইগেলেউ যে ছোট ভাইর কথা বড় ভাইয়াইন্তে হুনতা না, ইটা নায়। আজকু আমি মনো কররাম যে তুমরা দুইও ভাইয়ে যে কামটা করছো, যেলাখান আমারে বুঝাইছো, যে আমি মনো কররাম যে আমার আব্বায়ও আমারে বুঝারা। সন্তান অকলতে ভুল অকলতে বাপ অকলতে বুঝাইন, কিন্তু তুমরা দুইও ভাইয়ে যে আমারে বুঝাইয়া অলাখান একটা সাপোর্ট দিছো আর আমারে বুঝাইছো, আসলে ভাই আমি খুব লজ্জিত এবং শর্মিন্দা কি তোমরার গেছে, আমি ভুল করতাম না আর, তোমরা ভাবিরে অখানতা কইও, আর সামনে হাপ্তাও আমি টিকিট কাটিয়া আইরাম। যে যাই হোক ভাই সাহেব, আপনে যেনে বুঝছইন ভাই, আমরাও খুব খুশি অইছি। আর আপনে যে কথা কইছলা যেনে দেখাশোনার সম্পত্তি, আমরার ফুফু আছইন না নি এক বেটি, আওলাদ উলাদ নাই। ফুফুরে অনো রাখিয়া আইও, আর ফুফু বেটিরে দিয়া আইও, বেটিয়ে খাউকা। অনো আমরার যা খেত গৃহস্থী আছে, যেতা আছে, বেটিয়ে খাউকা, বেচউকা, যেতা করউকা, ইতা খাইয়া মানে শেষ অইতো নায়। আর আমি বড় ভাইরে আরোটা কথা কইতাম, ভাই, আমি খুব খুশি অইছি যে এখনো আমি আইমু, আমি আছি এখনো বেড়ানিত। আমি আজকু এখন গিয়া কামিলরে লইয়া, ভাবির লগে গিয়া দেখা করমু। আর আমরা এটা সর্ট আউট করমু নে, কোনো সমস্যা অইতো নায়, ইনশাআল্লাহ। কামিলর লাগি মনে কয় ভাবিয়ে আমারে গত সপ্তাহ ফোন দিছলা, তারে কেক একটা কিনা দিতাম, বুঝছইন নি? আমার মনো নাই, আজকে তার বার্থডে অইয়ে, তারে লইয়া যাইমু ভাবির গেছে, ভাবি খুশি অইবা ইনশাআল্লাহ। আচ্ছা। আচ্ছা, বা, ওইটা ভাইবো নে, এটা তো ইয়া, মানে, আমরার বড় জিনিস আছিল যেটা, অত আমরা খুশি অইছি, আলহামদুলিল্লাহ। আমরা এটাতে মানে, ভাই সাহেব বুঝতা পারছইন, মনর মাঝে বড় একটা কিতা লাগের, অনে বড় খুশি লাগের। ভাই সাহেব বুঝতা পারছইন। ভাই সাহেব, তে আর, ভাই সাহেব, তুমি রাইত অই গেছে বাক্কা, ঘুমাই থাকো। আর সামনের সপ্তাহ কোন টাইমে লামবা এয়ারপোর্ট, কোন জানো আমরা যাইমু দুইও ভাই আনমু নে গিয়া। ওকে রে ভাই, তে আর ওকে ভাই সাহেব, ভালা থাকো, হ্যাঁ? ভালা থাকো। আর তোমরা ভাবিরে কইও আর কি যে আমারে মাফ কইরা দিতো, আর আমি আইরাম সামনের সপ্তাহ, কইও আর কি, আমি জানাইমু নে টিকিট কাটিয়া তোমরারে। ওকে ভাই সাহেব, রাখি দেউক্কা। আসসালামু আলাইকুম। ওকে, ওকে, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম।